গরম বন্ধ গরিত ন ফারর দে বেডা, শীত বন্ধ গরিত ন ফারর দে বেডা, ঝরর ফোডাও বন্ধ গরিত ন ফারর দে বেডা। তুই বলে আল্লাহর লব, তোর দশা অল অইয়ে। ঠিক কিনা? ডঁর গরি মাতো না। হাম নাই বলে গইত্তু, কি নাই বলে আঁইত্তু। ইতার বাফে ন ফাদে উইতুই, ইতে ফাদে দে সিতুই। ঠিক কিনা? ডঁর গরি মাতো না। লেখা নাই, ফড়া নাই, আমিন আলী মাস্টর। ওষুধ নাই, দাবাই নাই, সইদ আলী ডাক্তর। ঠিক না বেঠিক? আমল বড় না এলম বড়? এলম তাইলে অল্ফত রেজাল্ট ভালা, এলম ন তাইলে বেশি গইল্লেও রেজাল্ট খারাপ। অল্ফ বিদ্যে ভয়ঙ্কর, হাইল্যা গোড়া বেশ লড়ে, নাটা মানুষ আগে মাতে, নাটা জমিন আগে ফাড়ে, নোয়া গেদে কি ফডর ফডর বেশ গরে। ঠিক কিনা? ডঁর গরি মাতো না। তার ঠিকানাত গেইয়ে আবাজ নাই, বুঝিলা দে মাল বাইরর। ফরে টুস টুস শুরু অইয়ে, বুঝিলা দে মাল হমি গেইয়ে। ঠিক না বেঠিক? ডঁর গরি মাতো না। শহরর ডাক্তার লম্বর লন ফরে দে 15 দিন আগে, ফিস দিয়া ফরে দে 5000, তারিখ মতো যাইয়েরে লাইন ধরা ফরে। ইয়ার বাদে ডাক্তরর লগে দেহা 5 মিনিট, দুইয়র হতা হুনিয়েরে স্লিপ লেক্কি দিয়ে নে তোর। এডে কি লেইক্কে আল্লাহ জানি, না ফরিতো ন জানি। ওষুধর দোয়ানত গেই 5 টিঁয়ার ট্যাবলেট। হ টিঁয়ার? হ টিঁয়ার? এই 5 টিঁয়ার লাই 15 দিন আগেদি লম্বর, 5000 টিঁয়া ফিস, আজিয়া লাইন ধরন, এত্তুর এক্কান স্লিপ, 5 টিঁয়ার ট্যাবলেট, রোগ ভালা। ভালা ডাক্তর দে। আঁরো বাড়ির ঢাকে ডাক্তর উগ্গা আছে। এডে লম্বর লন ন ফরে, ফিসও দিয়া ন ফরে, লাইনও ধরা ন ফরে। রুগী হইয়েরে গলিলি, ইবে চা খাবায়। ইবে চা খাবায়। ইয়ার বাদে রোগর হতা হুনিয়েরে স্লিপ লেখে দিয়েন 3.5 কিলোমিটার। হ কিলো? ওষুধর দোয়ানত গেইলাম 90,000 টিঁয়া দাম। হ টিঁয়া? যত খাইলাম ওষুধ বেরাম বাড়ে। ডাক্তরর লগে দেহা গইল্লাম, অবা বেরাম বাড়ের কা? হদে ভিতরত্তুন যার গই দে। দূর হারামজাদা, বাইদ্দি ঠিক গর, তুই ভিতরে কা ঠিক গরর? ওই ন বুঝে দে, অল্ফ বিদ্যে ভয়ঙ্কর। ঠিক কিনা? ডঁর গরি মাতো না। হাইল্যা গোড়া বেশ লড়ে, নাটা মানুষ আগে মাতে। ঠিক না বেঠিক? ডঁর গরি মাতো না। বাকি হায়াতর মইধ্যে একে অফরর লগে ঝগড়াঝাটি ন গরি মিলিজুলি তাইবাল্লাই আল্লাহ তৌফিক দান গরক। আল্লাহ ফত্যিকর ঘরে ঘরে, বাসায় বাসায় শান্তি, রহমত, নিয়ামত, বরকতর ভান্ডার নাজেল গরি দক। আমিন। ইচ্ছায় অনিচ্ছায়, প্রকাশ্য গোপনে, ছোট বড়, বেগ্গুনত্তে কিছু কিছু গুনাহ আছে না নাই? অনরা বেগ্গুনর গুনাহ অত্তর গইল্লে যা অইবো, আঁরে আঁই ভালা চিনি, আঁর গুনাহ হাইল্যা গাই জমা গইল্লে ইয়াত্তুন বেশি অইবো। আঁই সবচাইতে বড় গুনাগার। মনে অদ্দে কেন যাইবে টেমেসি ফন লার। হন মুখে আল্লাহর লগে দেহা গইজ্জুম, ডর লাগের। অনরার ফঅত ধরিয়েরে আঁই দোয়া চাইর। আল্লাহ পাক আঁর জীবনর গুনাহ মাফ গরক। আল্লাহরে হাসি মুখে দেহা গরিবার আল্লাহ তৌফিক দান গরক। আঁই অনরাল্লাই দোয়া গরির, আল্লাহ দুনিয়ার শান্তি, আখেরাতর মুক্তি যেভাবে হয়, এই দুনোয়ান নিয়ামত ফত্যিকরে আল্লাহ দান গরি দক। আমিন। নমাজ ফরন্নান বড় না কেনে কবুল অইবো জানন বড়? ফরন্নান বড় না কেনে কবুল অইবো জানন বড়? ফরন্নান আমল, জানন্নান এলম। তইলে নমাজ ফরন্নান বড় না কেনে কবুল অইবো জানন বড়? তইলে আমল বড় না এলম বড়? আমলর লাই মসজিদ লাইবো। কেনে কবুল অইবো ইয়ান জানিবার লাই মাদ্রাসা লাইবো। ঠিক। ঠিক না? তইলে মাদ্রাসা যিন ইন কি গজব না রহমত? আঁর ফয়গাম্বরে ফরমাদ্দে, ব্যবসা গরো হালাল, চঅরি গরো হালাল, আল চইবা, জাল বাইবা হালাল, দোয়ানদারি গরিবা হালাল, বিয়া শাদি গরো হালাল। যত হালাল আছে, নবীর তরিকায় গরিবা এবাদত। ঠিক আছে, গরো। তবে কোরআন ফরের ফরার, এন্ডিল্লা কেয়ারে যদি দেখো, সর্বশ্রেণীর এবাদত গরইন্না ইমানদার অল আইয়েরে কোরআন ফরেদ্দে, ফরাদ্দে ইনরে দেখিলে ধন্যবাদ জানাও, মারহাবা জানাও। রসুল হদ্দে, إذا رأيتم الذين يطلبون العلم فرحبوهم. এলম তলব গরেদ্দে, এলম হাসিল গরেদ্দে এন্ডিল্লা যদি দেখো, সর্বশ্রেণীর উম্মতর নরনারী এলম অর্জন গরইন্নারে ধন্যবাদ জানাও। নবীয়ে হদ্দে। এহন আঁই অইলাম দে আশেকে নবী, আঁর নাম আশেকে নবী। অনরার দোষ নাই, আঁর দোষ। আঁই মাদ্রাসা ডেইলি ওয়াবি, দাজ্জাল, কুত্তা, বিলেই, জাহান্নামি, কাফের, এইন যদি আঁই গরি, নবীয়ে হদ্দে ধন্যবাদ জানাও। আঁই ইনরে কাফের জাহান্নামি বানাই। আঁরে বাআদ্দি দেহা যাদ্দে নায়েবে নবী, বাআদ্দি ফিটফাট, ভিতরে সদরঘাট, আঁর হাইচ্যত ধরা ফরেদ্দে, আঁই আবু জেহেলর খালতো ভাই। ঠিক কি না? ডঁর গরি মাতো। আঁর নবীর দুইয়ান দায়িত্ব, সারা দুনিয়া কাফের আছিল, ইমানদার ইমানদার বানাও। সারা দুনিয়া জাহান্নামি আছিল, বিয়স্তি বিয়স্তি বানাও। এই দুইয়ান দায়িত্ব। আঁই নবীর নায়েব, আঁরে হাদিয়া দিয়ারে জেব ফুরাই দিয়ো, মাইক ভাড়াও দিতে লাইগ্গো, ফ্যান্ডেলও গইল্যা, খানা ফিনাও আঁরে দিতে লাইগ্গো। আঁই বড় বক্তা, আঁই হাদিয়া হুদিয়া জেবত লই ওয়াজ গরিদ্দে, ইমানদাররে কাফের বানাইর, বিয়স্তি অলরে জাহান্নামি জাহান্নামি হইর। বাআদ্দি দেহা যাদ্দে নায়েবে নবী, হাইচ্যত ধরা ফরেদ্দে আবু জেহেলর খালতো ভাই। ঠিক কি না? ডঁর গরি মাতো না। এন্দু, চামার, কামার, দামার, ইহুদি, খ্রিস্টান, নাস্তিক, মোরতাদ, বেঈমান, যেত্তা আছে বেঈমান, ইউন আঁই বানাই দি না আল্লায় বানাইয়ে দে? হায়াত আঁই দি দি না আল্লায় দিয়ে দে? রিজিক আঁই দি দি না আল্লায় দেদ্দে? আল্লাহ বেআক্কল না? এত বড় দাজ্জাল বানার, হায়াত দের, রিজিক দের, তুই বুঝাবি, সওয়াব ফাবি দি, ডোমর মতো গাইল কিল্লা দিবি? ঠিক কি না? ডঁর গরি মাতো না। বেঈমান অল ধর্মর দিক দি আঁর আফন ন অইলেও তিন ডাগদি আত্মীয়। যে আল্লায় আঁরে বানাইয়ে, এই আল্লাহ বেঈমানরেও বানাইয়ে। কোম্পানি উগ্গুয়া। ঠিক না বেঠিক? ডঁর গরি মাতো না। আঁই যে আদম হাওয়ার ফোয়া, তারাও আদম হাওয়ার ফোয়া। তুঁই নিজে সহি রাস্তার উঅর থাকো, জাহান্নামত্তুন বাঁচিবার লাই। ফাইল্লে এন্ডিল্লা বাইতে আইলে বিজাতি বুঝাও, সওয়াব ফাইবা। তে বুঝি লইলে ভালা, নইলে জাহান্নাম এক্কান খাইল্লা আছে, রোডও ক্লিয়ার আছে, কিছু বইন ফুত এডে গলক গই। ঠিক কি না? ডঁর গরি মাতো না। ইতে জাহান্নামত গেলে আঁর ক্ষতি নাই তো। বিচার গরিবো দে আল্লায়। তুঁই ডোমর নান গাইল কিল্লা দিবা? ইসলাম ডোমর ধর্ম ন, মারামারির ধর্ম ন। ঠিক না বেঠিক? ডঁর গরি মাতো। ইসলাম জঙ্গিবাদর ধর্ম নয়। ইসলাম মানবতার ধর্ম, দাওয়াতি ধর্ম। ইসলাম যদি জঙ্গিবাদ, তলোয়ারর মাধ্যমে আইস্তো, যেদিন নবী আইস্যে, উনি একজন ইমানদার, সারা দুনিয়াত একজন ইমানদার ন আছিল, বেগ্গুন কাফের। তো 23 বছরত ইবে কোরআনর কলমার আওয়াজরে ডঙ্গাইল কেনে? জঙ্গিবাদ দি গইল্যে, অস্ত্র হড়ে ফাইয়্যে, পার্টি হড়ে ফাইয়্যে, দল হড়ে ফাইয়্যে, ক্ষমতা হড়ে ফাইয়্যে? কিচ্ছু ছাড়া আদর্শ দিয়েরে ইসলাম প্রচার। ঠিক কি না? ডঁর গরি মাতো না। বিষাক্ত সাপ, জোঁরা, আঁরার বাড়িত হয় দে জোঁরা, বিষাক্ত সাপ, ফীর সাবর হাঁছে বাইত অইবার লাগি। ফীর সাবে হয় দে, তুই মানুষ হঁঅরাই হঁঅরাই মারস, তোরে আঁই বাইত গরাইতাম ন। হয় দে, হুজুর, ওয়াদা গরির দে আর কেয়ারে হঁঅরাইতাম ন। হয় দে, ওয়াদা গইজ্জুন না? গইজ্জি। তইলে বাইত গরাই দে। বাইত গরাই দি। ইয়ান অইন্যাইন্য জীব জানোয়ারে হবর ফাইয়্যে। অমুক সাপ যাইয়েরে বাইত অইয়্যে, কেয়ারে হঁঅরাইতো ন ওয়াদা গইজ্জে। চল যাইয়েরে দেহা গরি আই। এহন হোনা বেগে আইয়েরে বলে জোঁরাবর মাথার উঅর বইস্যে। মশায় আইয়েরে বলে 111 লম্বরর ইঞ্জেকশন মারের। উন্দুরে আইয়েরে বলে বিসমিল্লাহ ছাড়া লেজ্জান হাডিয়েরে লই যার গই। আব বলে মরা মরা। ফীর সাব আইয়ের দে কেনে দেখিল। কি রে তুই এত মরা মরা অবস্থা কা? হয় দে হুজুর, অনর হাঁছে বাইত অইলাম দে ইয়ানর বরকত। হয় দে বাইতর বরকত এন্ডিল্লা না? হয় দে অনে ওয়াদা গরাইয়্যন ন হঁঅরাইবার লাই, আঁইও বেয়াক্কল অইয়েরে ওয়াদা গরি ফেলাই। হবর ইয়ান ফাইয়্যে দে তারা। হুজুর, হোনা বেং আঁর মাথাত বইয়্যে না? উই তো বিসমিল্লাহ ছাড়া 111 লম্বরর ইঞ্জেকশন মারে না? উই তো বিসমিল্লাহ ছাড়া লেজ্জান হাডি লই যায় না? ফীর সাবে হয় দে, দুনিয়াত বেয়াক্কল দেখি, তোর নান বেয়াক্কল ন দেখি। তোরে হইলাম দে তুই ফইল্লা ন হঁঅরাইস, জুলুম ন গরিস। এই সুযোগত তোরে যদি জুলুম গরে, আত্মরক্ষা ফরজ, ফুঁত গরি ন উডিবি না? ঠিক কিনা? ডঁর গরি মাতো। আঁরা বেগ্গুন বাইত অই দে মুহাম্মদর আতত। মুহাম্মদে হই দিয়ে দে জুলুম ন গরিবি, গালিগালাজ ন গরিবি, খুনাখুনি ন গরিবি, মার্ডার ন গরিবি। মুহাম্মদে ওয়াদা গরাইয়্যে, আঁরা ওয়াদা গরি ফেলাই। সুযোগ ইয়ান ফাইয়্যে দে আমেরিকার ডেরামে। ঠিক না বেঠিক? ডঁর গরি মাতো। ভারতর মুতি, আগি ন মুতি। এন্ডিল্লা বড় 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 কাফের অল, আঁরা জঙ্গিবাদ হারাম, ইয়ান ওয়াদা গরি ফেলাই, বাইত অই গেই, হবর ফাইয়েরে, এই নিরীহ মানুষর মাথার উঅর আইয়েরে তারা মুতের। আঁরা জঙ্গিবাদ ন, আঁরা আত্মরক্ষার লাই হুম গরি উডি দি, জঙ্গিবাদ হারাম। ঠিক কিনা? ডঁর গরি মাতো। গরন বড় না জানন বড়? সারাদিন মেডি হাডিয়েরে 500 টিঁয়া বেতন। আর কেনগরি মেডি হাডিবো দেহাই দিলি 5000 টিঁয়া বেতন। হাডইন্যা গরে দে, দেহাইন্যা জানে দে। তো গরইন্যা বড় না জানইন্যা বড়? এতল্লাই চট্টগ্রামর ভাষা, ভাবিয়া করিও কাজ, করিয়া ভাবিও না। জানি শুনি দুই রাকাত ফরিবা, কবুল অই যাইবো। ন জানি 2 কোটি রাকাত ফইল্লেও কবুল হবে না। মা ডাহন্নান বড় না মা অয় না ন চিনন বড়? মারে চিনিয়েরে একবার মা ডাহ, হাম অই যাইবো। আন্ধারি রাইতত বেডি উগ্গুয়ারে ন চিনিয়েরে, ও মা, ও মা, ও মা। লাইট দিয়া দেহা যা দিবে ইতার বউ, চানা মাইত্যে। মা ডাহন্নান বড় না ন চিনন্নান বড়? ডাহন্নান আমল, চিনন্নান এলম। আমল বড় না এলম বড়? সইদে গরন বড় না মালিকরে চিনন বড়? মালিক চিনি সইদা উগ্গুয়া গরিবা, কবুল অই যাইবো। মালিক ন চিনি আট গাছ, বট গাছ, তুলসী গাছ, গাই গরু, খাজা সাব, বাজান, তোর দশায় লত ফাইয়্যে দে, ইন্দি সইদা গরি মরিবি, উন্দি দোঁরাই ফিডা হাবি। ঠিক কিনা? ডঁর গরি মাতো। আমল বড় না এলম বড়? কিয়া? আমল ইবা আঁর গুণ, আঁই ছোড, আমল ছোড। এলম ইবা আল্লার গুণ, আল্লাহ বড়, এলম বড়। ঠিক না? যেত্তা নবী আল্লায় ফাটাইয়্যে, হনো নবীরে ফইল্লা আমল ন দে। ফইল্লা এলম দিয়ে। আদম আলাইহিস সালামরে বানাইয়ে দে হনে? ইন সোয়াল অইবো দে, আদমরে জন্ম দিয়ে না বানাইয়ে? এক সোয়াল। জোয়াব অইবো দে বানাইয়ে দে। কিয়া? ইয়ানর জোয়াব আছে। আদমরে বানাইয়ে। আদমরে স্বর্ণ চাঁদি, মণি মুক্তা, হীরা জওহর দি ন বানাই, মেডি দি কা বানাইলো? মেডি তো ঠেঙ্গর তলে থাকে। মেডি দি বানাইয়ে বুঝিলাম, এক জাগার মেডি দি ন বানাই, সারা দুনিয়ার মেডি উঁচিয়েরে আল্লায় লই গিয়ে, এইন দি কা বানাইলো? সারা দুনিয়ার মেডি কা লাগাইলো? ইয়ানর জোয়াব লাইবো। আল্লায় 80,000 জগৎ বানাইয়ে, তিন্না রেওয়ায়ত। সৃষ্টি জগতর সংখ্যা 18,000, সৃষ্টি জগতর সংখ্যা 40,000, সৃষ্টি জগতর সংখ্যা 80,000। রেওয়ায়ত তিন্না কা? জোয়াব লাইবো। 80,000 সৃষ্টি জগৎ আল্লায় বানাইয়ে দে কুন হইয়েরে, কুন মানি অই দে ফায়াকুন অই গিয়ে। আদম বানাইতে কুন হইয়েরে ন বানাই, হাত দিয়েরে কা বানাইলো? জোয়াব লাইবো। ঠিক না? আদম বানাইয়ে, বেডা দিয়েরে দুনিয়া চইলতো, এডে আবার মা হাওয়া মহিলা কিল্লা বানাইলো? মহিলা বানাইয়ে বানাইয়ে, আলাদা মেডি দি ন বানাই, আদমর অঙ্গ দিয়েরে কা বানাইলো? আদমর অঙ্গ দি বানাইয়ে, ঠেঙ্গত্তুন ন বানায় কা, মাথাত্তুন ন বানায় কা, ডেনত্তুন ন বানায় কা, বামত্তুন কা বানাইলো? বামত্তুন বানাইয়ে, বাদ্দিত্তুন ন বানাই, ভিতরত্তুন কা বানাইলো? ভিতরত্তুন বানাইয়ে, রক্ত মাংস দি ন বানাই, হাড্ডিত্তুন কা বানাইলো? ডাইরেক্ট হাড্ডিত্তুন ন বানাই, হাড্ডির মগজ দি কা বানাইলো? হাড্ডির মগজ দিয়েরে মা হাওয়ারে বানাইয়ে, আদমর হাড্ডির মগজ দিয়েরে। সোজা হাড্ডির মগজ দি ন বানাই, বেঁকা হাড্ডির মগজ দি কা বানাইয়ে? মাইয়াফুয়া অলর রগ এক্কান টেরা অইয়ে দে, ঠিক কিনা ডঁর গরি মাতো না। এডিয়ারগুনর রগ টেরা হইদ্দি ন, আঁরা এডিয়ারগুনর রগ টেরা হইদ্দি। এডিয়ারগুন রাবিয়া বসরি, আঁরারে বাত দিতো ন। হষ্ট লার না? এই ফত্যেকটা সোয়াল গরি গরি জোয়াব জোয়াব হইলাম, এইনর নাম এলম। এলমর দরকার আছে না নাই? মাদ্রাসাত কি দে? আরে, খুব খেয়াল গরিবা। আমল ইবা আঁর গুণ, আঁই সীমিত, আমল সীমিত। এলম ইবা আল্লার গুণ, আল্লাহ অসীম, এলম অসীম। কোরআন শরীফর আয়াত, "قل لو كان البحر مدادا لكلمات ربي"। কোরআন শরীফত 6666 আয়াত আছে। এত্তুন গুরা মিক্কা উগ্গা আয়াত লঅ। দুনিয়ার গাছ বাঁশ বেগ্গিনরে কলম বানাও, দুনিয়ার ফানি বেগ্গিন সিয়াই বানাও, কালি বানাও। সিয়াই শেষ অইবো, কলম শেষ অইবো, গুরা মিক্কা আয়াতর ব্যাখ্যা শেষ হবে না। কিয়া? আল্লাহ অসীম, আল্লার কালাম অসীম। ঠিক কিনা ডঁর গরি মাতো না। আমল বড় না এলম বড়? এলম বড়। জানিয়েরে অল্ফ গইল্লে ফল ভালা, ন জানিয়েরে বেশ গইল্লে ফল ভালা ন। এলম বড়। আঁর নবী তাজদারে মদিনা, সরদারে দু জাহাঁ, জিগর গোশায়ে আমেনা, খাতামুল আম্বিয়া, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবার বয়স 63 বছর। ইয়ার আগে লাখ লাখ নবী গেইয়ে, হনো হনো নবীর বয়স 1000 বছর। ইতারা হইত ফারিবো, আঁরা পয়গাম্বর, আঁরা 1000 বছর এবাদত গইজ্জি, উইবার 63 বছরর এবাদতত্তুন আঁরাগান দাম বেশি, এন হইত ফারের, যুক্তি আছে, চলবে না যুক্তি। কিতাবর নাম বুখারী শরীফ, খণ্ড নম্বর 1, পারা নম্বর 1, কিতাবুল এলম, আল্লার নবীর হাদিস, إن أعلمكم بالله وأتقاكم أنا। আল্লার ফরে সারা পৃথিবীর সেরা, সবচাইতে বড় আলেম আমি বিশ্বনবী মুহাম্মদ। ঠিক না? আঁর আঁর এলম বেশি অনে, আঁই বেশি বড় নেককার, দিনদার, মুত্তাকি, পরহেজগার। আল্লায় আমল গনি গনি লইবো দে ন, দক্ষতা চাইয়েরে লইবো দে। দক্ষতা চায়। নবীর এলম বেশি, আমলর দক্ষতা বেশি। এতল্লাই নবীর উগ্গা সইদা এক ফাল্লাত দঅ, তামাম পৃথিবীর এবাদত আরেক ফাল্লাত দঅ। বেগ্গিন তুলোর মতো উড়িবো, যিবা নবীর সইদার ফাল্লা শিলর মতো ভারী অইবো এলমর কারণে। ঠিক কিনা? ডঁর গরি মাতঅ। এলমর দাম নাই দে না আছে দে? ন মাতর কা? আছে দে। আজাল্লুস সিফাত, আল্লাহর গুণাবলীর মধ্যে সবচাইতে বড় গুরুত্বপূর্ণ গুণ এলম। আমল অইলদে ফল, এলম অইলদে গাছ। ফল বড় না গাছ বড়? ফল যে হাইয়ে তার লাভ, হাই ফেলাইয়ে আর নাই। গাছ থাইলে ফারাইল্লার লাভ। মালিকে ছিঁড়ি ছিঁড়ি হাইবো, বন্ধু অই খুঁজি খুঁজি হাইবো, ফারাইল্লাই তোয়াই তোয়াই হাইবো, বারো গনে কিনি কিনি হাইবো। ঠিক না বেঠিক? ডঁর গরি মাতঅ। আমলর দ্বারাই ব্যক্তির লাভ, এলমর দ্বারাই জাতির লাভ। আমল অইলদে ফল, এলম অইলদে গাছ। ইসলামর বিরুদ্ধে যত ইঞ্জিনিয়ার, বিজ্ঞানী, professor, master degree, doctor, doctor, যেত্তা ইসলামর বিরুদ্ধে প্রশ্ন গইজ্জে, আমল দিয়েরে জোয়াব ন, এলম দিয়েরে দাঁত ভাঙ্গা জবাব। ঠিক কিনা? ডঁর গরি মাতঅ। আমল বড় না এলম বড়? এলম ইবা হয় কারে? শারীরিক জগৎ, আকারি জগতত সেরা আলো, তার নাম সূর্য। সেরা আলোর নাম সূর্য। আলো বেশ দেই, চোখ দিয়েরে চাইন ন ফারে। আঁধার দেই চাইন ন ফারে দে, না আলো বেশ দে? আলো বেশ দে। চাইয়েরে চোখ এন গরে। কিরে ভাই, সূর্য চাইলি, কেমন দেখিলি? হদে লাল। কি? হদে কালা। কি? হলইদ্দা। কি? হইস্য। এত এখতেলাফ কা? আঁধারর কারণে না আলো বেশ অনর কারণে? আলো বেশ অনর কারণে। আকারি জগৎ, শারীরিক জগৎ, সেরা আলোর নাম সূর্য। রুহানি জগৎ, তার মধ্যে সেরা আলোর নাম এলম। আকারি জগতর সেরা আলো সূর্য, রুহানি জগতর সেরা আলো এলম। এতলে এলমর ব্যাখ্যা কি? ইয়ান উলামা অক্কলে 18ওয়ান ব্যাখ্যা দিয়ে। দলিল, সুল্লামুল উলুম নামক কিতাব, তার ব্যাখ্যা গ্রন্থ জিয়াউন নুজুম, এর মধ্যে 14ওয়ান ব্যাখ্যা আইন্যে, অন্যান্য কিতাবর ব্যাখ্যা সহ মিলাইলে 18ওয়ান ব্যাখ্যা এলমর। এহন আঁর সোয়াল অইলদে, এলম অইলদে আলো, ব্যাখ্যা দিবে দে এক্কান, 18ওয়ান কা? তো সূর্য তো আলো, চোখ এনগরি মুছর কা ফেলাইয়ো, আলো বেশ দেই গম গরি চাইন ন ফারে দে, আলো বেশ দেই আক্কলে ন বুঝের দে, ঠিক কিনা? ডঁর গরি মাতঅ না। আল্লামা মুহিব্বুল্লাহ বিহারী সুল্লামুল উলুম কিতাবর এবারত দি জোয়াব দিয়ে, ওয়াল হাক্কু আন্নাহু মিন আজলাল বদিহিয়াত। ওয়াল হাক্কু আন্নাহু মিন আজলাল বদিহিয়াত। এলম হয় হারে? হুসুলু সুরতিশ শাই ফিল আকল, আস-সুরাতুল হাসিলা মিনাশ শাই ইনদাল আকল, সিগাতুন বাসিতাতুন যাতু ইদাফা, ইত্তিহাদ বাইনাল আকিলি ওয়াল মাকুল, ইত্তিহাদ বাইনাল আলিমি ওয়াল মালুম, সিগাতুন ইয়াতাজাল্লা বিহাল মাযকুর লিমান কামাত হিয়া বিহি, নূরুন ইউকযাফু ফি কলবিল আবদি লিয়ানকাশিফাল মালুমাত। বউত রকমর ব্যাখ্যা। এই ব্যাখ্যা কি এলম অন্ধকার দেই না আলো বেশ দে? আলো বেশ দে। আকল বড় না এলম বড়? চোখ বড় না সূর্য বড়? চোখে আলো বেশ দে ন দেখে, এন এন গরে। আকলে আলো বেশ দে বুঝি ন ফারে, 18ওয়ান তারিফ। এলম কেনগরি আইবো? ইমাম মালেক সাবত্তে ফুছার গইল্লাম আঁই। বলে, তোঁয়ার লয় দেহা অইয়ে না, কিতাব দিয়েরে দেহা অইয়ে দে, ডাইরেক্ট ন। ঠিক না বেঠিক? ডঁর গরি মাতো। ও মালেকি মুজাফর ইমাম, অনে ইমাম মালেকে জোয়াব দঅন, এলম কেনগরি ফাইয়ুম, বেশি দামি। টিঁয়া হত্তা লাইবো? ফুছার গইল্লাম। ইমাম মালেক সাবে জোয়াব দে, فأجاب مالك الإمام رحمه الله। ইমাম মালেক সাবে জোয়াব দের, إن العلم عز لا عز فوقه ويأتي بذل لا ذل تحته। এলমর মতো সম্মান আর কিছু নাই, কিন্তু আইবো দে যত বড় বেইজ্জতি যে গ্রহণ গরিবা, এলমর হিস্যে বেশ ফাইবা। ঠিক কিনা? ডঁর গরি মাতো না। এলমর লাই গোলামি লাগে। আঁই ডঁর মাইনষর ফোয়া, মোবাইল তিন্না ব্যবহার গইজ্জুম, দোলাইয়া চার্জ ব্যবহার গইজ্জুম, চার দোয়ানত দি নাস্তা গইত্তে গইত্তে বিল বাড়াই দিয়ুম, হদিন বাদে তুস অইয়েরে বার অইবি, এলমর ফোড়াও ন ফাবি। ঠিক কিনা? ডঁর গরি মাতো না। আঁই উস্তাদর জুতা সিধা গইজ্জুম। আঁই কোরআন শরীফর রিয়ালরে কদর গইজ্জুম। গাছ ইয়ানরে দাম দিদ্দি কোরআনর কারণে। ওস্তাদ ইবা কালাইয়া, ওস্তাদ ইবা গরিব, ওস্তাদ ইবার হুত্তা ফাড়া, আঁর লাই বুলি ইবা গাছ, আঁই অইলাম দে ইবার ঠেইলা। ঠেইলা, গাছর লয় সম্পর্ক যত বেশ অইবো, ঠেইলার মইধ্যে ফল বেশ ধরিবো। ঠিক না? ঠেইলা যদি হদ্দে হাবিলর ডুয়াডি, গাছর লয় সম্পর্ক রাখবে না, তইলে নতুন ফল তো ধইত্তো ন, আগে তো যদি ধরি যাইবো। ঠিক কিনা? ডঁর গরি মাতো না। এলমর লাই গোলামি লাইবো। মাদ্রাসায়ে নেজামিয়া বগদাদের, বগদাদর মইধ্যে এক্কান মাদ্রাসার নাম কি দি? নেজামিয়া। রাষ্ট্রপতি জি school college varsity গইজ্জে। আর আল্লায় দিয়ে নিয়ামত, গইল্লাম school college varsity, আঁত্তু তো মরন ফরিবো, আল্লারে কি জোয়াব দিয়ুম? ফরে এক্কান মাদ্রাসা গইজ্জে, মাদ্রাসায়ে নেজামিয়া। হতা বুঝন না? হতদিন বাদে সিভিল ড্রেসে মাদ্রাসা চাইতো গেইয়্যে রাষ্ট্রপতি। যাইয়ারে বিভিন্ন ফোয়ালত্তে ফুছার গইল্লো, অবা কিল্লাই ফরদ্দে? হয় ডক্টর অইবার লাই। কিল্লাই ফরদ্দে? ডাক্তার অইবার লাই। কিল্লাই ফরদ্দে? ম্যাজিস্ট্রেট অইবার লাই। কিল্লাই ফরদ্দে? হয়তো বিচারপতি অইবার লাই। কিল্লাই ফরদ্দে? নেতা অইবার লাই। কিল্লাই ফরদ্দে? রাষ্ট্রপতি অইবার লাই। বিয়াগ্গুনত্তুন রিপোর্ট লই রাষ্ট্রপতি আইয়েরে মোহতমিম সাবরে ধইজ্জে। মোহতমিম সাব, আঁই মাদ্রাসা গইজ্জিলাম দে আল্লাহওয়ালা তৈয়ার গরিবার লাই। স্কুল কলেজ ভার্সিটিত যিয়ুন তৈয়ার অর, এডে তো বিয়াগ্গুন বাঁদরর দল আনা দির, বাত্তো ভেড়ার দল আনা দির, আল্লাহওয়ালা তো উগ্গুয়াও নাই। আঁই পেট্রোল ফাটাই দিয়ুম, মাদ্রাসা জ্বালাই দঅ। মোহতমিম সাবে হয় দে, অনর হতা ঠিক আছে, আঁইও চিন্তা গরির। আল্লাহওয়ালা ন অইলে এডে মোহতমি গরি লাভ কি? আঁইও অনর ফাতি। তবে রইলদি ওই সিঁড়ির তলে ফোয়া উগ্গুয়া কালা, হুঁত্তা ফাড়া, ইবা চিন ন ফায়, এডে সিঁড়ির তলে ঘুম যায়। ইবা ভাত খায় না ন খায় খবর নাই, ঘুম গেইয়্যে না ন যায় খবর নাই। মইধ্যে মইধ্যে টাট্টিখানা সাফ গরে, আইয়েরে রাইত দিন ফন্না ফরে। কালা ফোয়া ইবা চিন ন ফায়, খানাও ঠিক নাই, বিছানাও ঠিক নাই, ঘুমও যাইত ন ফারে, রাইত দিন ফন্না ফরে, ইবাত্তে এক্কানা ফুছার গরো। রাষ্ট্রপতি নিজে যাইয়েরে, অবা তুঁই কি ফইত্তা লাইগ্যো রে? হদে ইন। কিল্লাই ফরদ্দে? হদে কোরআন শরীফ বুঝিবার লাই। কোরআন শরীফ কিল্লাই বুঝন ফরেদ্দে? হদে আল্লারে চিনিবার লাই। আল্লাহ কিল্লাই চিনন ফরেদ্দে? হদে আল্লাহ গোটা দুনিয়ার মালিক। তুই ইবারে চিনিলে লাভ কি? হদে জাহান্নামত্তুন মুক্ত অইয়ুম, বেহেস্ত লাভ গইজ্জুম। ঠিক কিনা? ডঁর গরি মাতো না। আইয়েরে বাদশা সাবে মোহতমিম সাবরে হদে, কান্তা ন খাইর, কান্তা ন খাইর, এক্কান ফাড়া জুতা লই আঁরে বাইজ্জে দেও, আজিয়া যদি মাদ্রাসা আঁই জ্বালাই দিতাম, ফোয়া ইবা আঁর বিরুদ্ধে কেস গইত্তো, নালিশ গইত্তো, আঁই আসামি অইয়েরে জাহান্নামত যা ফইত্তো। ফোয়া ইবা হন জানন না? ইমামে গজালি। ঠিক কিনা? ডঁর গরি মাতো না। ফোয়া ইবার নাম? ইমাম গজালি। ইমাম গজালিরে ন মানিলে ন মানদ্দে, এন্দু অলে ইবার নাম হুনিলে চিনি ফেলায়। ঠিক কিনা? ডঁর গরি মাতো না। এলমর লাই গোলামি লাইবো। এলমর লাই গোলামি লাইবো। আঁই আঁর হতা হইদ্দি, আলেম অইলে দে এত দাম, ইয়ান আগে বুঝিলে গম গরি ফন্না ফইত্তাম আঁই। ফন্না ন ফরি। তবে আঁর এক্কান কুহাইত্যত আছিল, আঁই হাটহাজারী মাদ্রাসাত ফইত্যাম, 6 মাসে এক জগৎ দি আই। ক মাসে? ইয়ার বাদে হাফেজ সাব হুজুরে হয় দে, এক্কই বড়িগুন মুখস্থ শুনা ফরিবো, আঁর তো ছুট্টি নাই, এক্কই বড়িগুন হুনাই আল্লাহ দিলে। তোরার দোয়া, ইন আঁর কাবিলিতি ন। ইয়ার বাদে হাটহাজারী মাদ্রাসা। আল্লাহ। সপ্তায় মইধ্যে মইধ্যে একদিন একদিন যাই। এতে মেহনত ন আছিল, ফায়খানা সাফ গরইন্না ন আছিল। আঁই মইধ্যে মইধ্যে যাইয়েরে, রাতিয়া যাইয়েরে ফায়খানা সাফ গইত্যাম আদার আদার ফোয়ালর। কেয়ার গোলামি গরিদ্দে ন, কেয়াই ন জানে ফান। উস্তাদে ফরইন্নায় ন জানে ফান। আঁর নিয়ত অইলদে, আঁই তো গুনাগার, হনো আল্লার বন্দা আঁর এই ফায়খানা সাফ গইল্লে মনত শান্তি ফাইবো। ইবার দোয়ায় আল্লায় আঁরে কবুল গরিবো। ঠিক কিনা? ডঁর গরি মাতো। আঁর উত্তর আঙ্গুনিয়া অন্তত 25 মাইল এরিয়া, 25 মাইল। এডের মইধ্যে উগ্গো ছাত্র ন আছিল হাটহাজারীর, আঁই ফরিদ্দে আঁই আছিলাম দে। হাইল্লা গায়ে মাথার উঅর বাঁইর লইয়েরে গোডা এলাকাত ধান চাঁদা, চইল চাঁদা, সোবার চাঁদা, রমজাইন্না চাঁদা, ইয়েন তুলি বেচিয়েরে হাটহাজারী মাদ্রাসাত ফোঁছাইতাম। লাভবান কি অইয়ে জানো না? আল্লাহ, আঁর নান উগ্গো গাধা, গরিব মাইনষর ফোয়া, দেখতে হালাইয়ে। হাটহাজারী মাদ্রাসাত ফত্যিক জমাতত এক নম্বর অই দিন, ফত্যি জমাতর ফত্যি কিতাবত আল্লায় আঁরে এক নম্বর বানাইয়ে। খাতা উল্ডাই চঅ গই, খাতা উল্ডাই চঅ গই। ইয়ার বাদে বুখারী শরীফ, বাবুন কাইফা কানা বাদউল ওয়াহি ইলা রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া কাউলিল্লাহি আজ্জা ওয়া জাল্লা, ইন্না আওহাইনা ইলাইকা কামা আওহাইনা ইলা নূহিন ওয়ান নাবিয়্যিনা মিন বা'দি। ওয়া বিহি ক্বালা হাদ্দাসানাল হুমাইদি ক্বালা হাদ্দাসানা সুফিয়ান ক্বালা আখবারানি মুহাম্মদ ইবনু ইব্রাহিম আত-তাইমি আন্নাহু সামিআ আলকামাত ইবনা ওয়াক্কাসিন লাইসি ইয়াকুলু, সামিআতু উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু আলাল মিনবারি ইয়াকুল, সামিআতু রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়াকুল, ইন্নামাল আমালু বিন্নিয়াত ওয়া ইন্নামা লিমরিইন মা নাওয়া, ফামান কানাত হিজরাতুহু ইলা দুনিয়া ইউসিবুহা। এইভাবে এইভাবে গরিয়েরে বুখারী শরীফ শুরুত্তুন সনদান, মতনান, জারহান, তাদিলান, তারিখান, ফাঁচ অলংকার মিলেই বুখারী শরীফ 30 ফারা হাটহাজারী মাদ্রাসার মসজিদত মুখস্থ শুনাই দে আঁই। শত শত উস্তাদ, হাজার হাজার ছাত্র ফুরস্কার, দোয়া দিয়ে। ইয়ার বাদও আঁই কাবিল নয়। ইন আঁর যোগ্যতা নয়, আল্লার দান। ঠিক কিনা? ডঁর গরি মাতো না। ইন আঁর যোগ্যতা নয়, আল্লার দান। এলমল্লাই গোলাম বনো। ইমাম মালিক সাহাবত্তে আরেগ্গুয়া সোয়াল গরা গেইয়ে, হুজুর, নামাজ ফরজ, রোজা ফরজ, হজ ফরজ, যাকাত ফরজ, ইন ফরজ দে আঁরা জানি। আঁরার সোয়াল অইলদে, অক্কল ফরজর আগে হন জিনিস্সান ফরজ? অনে ইমাম মালিক জোয়াব দঅ। ফাআজাবা মালিক আল ইমাম রাহিমাহুল্লাহ, ইমাম মালিক সাহাবে জোয়াব দের, আল ইলমু ক্বাবলাল আমল, আমলর গুষ্টি ফরজ অইবার আগে এলম ফরজ। ঠিক কিনা? ডঁর গরি মাতো না। দলিল, কুল হাল ইয়াস্তাবিল্লাযীনা ইয়ালামুন ওয়াল্লাযীনা লা ইয়ালামুন ইন্নামা ইয়াতাযাক্কারু উলুল আলবাব। জানইন্যা, ন জানইন্যা, দোনো ফার্টি বরাবর না? এলমওয়ালা, এলম ছাড়া, দোনো ফার্টি বরাবর না? তখন বড় দে। এলমওয়ালা বড় হইবো দে হনে? আক্কলওয়ালা। যাত্তে আকল আছে, ইতে হইবো দে এলমওয়ালা বড়। যে বেআকল, ইতে হইবো দে যাত্তে গাড়ি বেশি, টিঁয়া বেশি, ফার্টি বেশি, অস্ত্র বেশি, বিল্ডিং বড়, ইতে বড়। বেআক্কলে হইবো দে দুনিয়ার নিয়ামতওয়ালা বড়, আক্কলওয়ালা হইবো দে আল্লার গুণওয়ালা বড়। ঠিক কিনা? ডঁর গরি মাতো না। তোরা বেআক্কলর দলত যাবি না আক্কলর দলত যাবি? আক্কলর দলত হন হন যাবি দে আত তোল। আল্লায় আঁরে সহ কবুল গরি লউক, আমিন। ওই রাখো। হষ্ট লাগের না? এই যে গরম শুরু অর, শীত যারগই, আল্লায় যে শীত দিয়্যে, দুনিয়ার রাজা বেয়াগ্গুন অত্তর অইলে, বাদশা বেয়াগ্গুন অত্তর অইলে, শীত বন্ধ গইত্তে ফারিবো না? এক্কান হাম ফারিবো, কেতা গর দিয়েরে নিজে বাঁচিত ফারিবো। ঠিক না? আল্লাহ দোজক, গোডা দুনিয়ার মানুষ বেয়াগ্গুন অত্তর অইলে দোজক বন্ধ গইত্তে ফারিবো না? এক্কান হাম ফারিবো, ভালা হাম গরি খারাপত্তুন বাঁচি জাহান্নামত্তুন মুক্তি দিতে ফারিবো। ঠিক কিনা? ডঁর গরি মাতো না। গরম বন্ধ গরিত ন ফারদ্দে বেডা, শীত বন্ধ গরিত ন ফারদ্দে বেডা, ঝরর ফোডাও বন্ধ গরিত ন ফারদ্দে বেডা, তুই বলে আল্লাহ লব, তোরও দশা অইয়্যে। ঠিক কিনা? ডঁর গরি মাতো না। হাম নাই বলে গইত্তু, কি নাই বলে আইত্তু। ইতার বাফে ন ফাদে উইতুই, ইতে ফাদে দে সিতুই। ঠিক কিনা? ডঁর গরি মাতো না। লেখা নাই, ফড়া নাই, আমিন আলী মাস্টর। ওষুধ নাই, দাবাই নাই, সৈয়দ আলী ডাক্তর। ঠিক না বেঠিক? আমল বড় না এলম বড়? আল্লাহ। এলম তাইলে অল্ফত রেজাল্ট ভালা, এলম ন তাইলে বেশি গইল্লেও রেজাল্ট খারাপ। অল্ফ বিদ্যে ভয়ঙ্কর, হাইল্যা গরা বেশ লড়ে, নাটা মানুষ আগে মাতে, নাটা জমিন আগে ফাড়ে, নোয়া গেদে কি ফডর ফডর বেশ গরে। ঠিক কিনা? ডঁর গরি মাতো না। টাট্টিখানাত গেইয়্যে আবাজ নাই, বুঝিলা দে মাল বাইরর। ফরে টুস টুস শুরু অইয়্যে, বুঝিলা দে মাল হমি গেইয়্যে। ঠিক না বেঠিক? ডঁর গরি মাতো না। শহরর ডাক্তার লম্বর লঅন ফরে দে 15 দিন আগে, ফিস দিয়া ফরে দে 5000, তারিখ মতো যাইয়েরে লাইন ধরা ফরে। ইয়ার বাদে ডাক্তরর লগে দেহা 5 মিনিট, দুইয়র হতা হুনিয়েরে স্লিপ লেক্কি দিয়ে নে তোর। এডে কি লেইক্কে আল্লায় জানি, না ফরিতো ন জানি। ওষুধর দোয়ানত গেই 5 টিঁয়ার ট্যাবলেট। হ টিঁয়ার? হ টিঁয়ার? এই 5 টিঁয়ার লাই 15 দিন আগেদি লম্বর, 5000 টিঁয়া ফিস, আজিয়া লাইন ধরন, এত্তুর এক্কান স্লিপ, 5 টিঁয়ার ট্যাবলেট, রোগ ভালা। ভালা ডাক্তর দে। আঁরো বাড়ির ধাগে ডাক্তর উগ্গুয়া আছে। এডে লম্বর লঅন ন ফরে, ফিসও দিয়া ন ফরে, লাইনও ধরা ন ফরে। রুগী হইয়েরে গলিলি, ইবে চা খাবায়। ইবে চা খাবায়। ইয়ার বাদে রোগর হতা হুনিয়েরে স্লিপ লেখে দিয়েন 3.5 কিলোমিটার। হ কিলো? ওষুধর দোয়ানত গেইলাম 90,000 টিঁয়া দাম। হ টিঁয়া? যত খাইলাম ওষুধ বেরাম বাড়ে। ডাক্তরর লগে দেহা গইল্লাম, অবা বেরাম বাড়ের কা? হদে ভিতরত্তুন যার গই দে। দূর হারামজাদা, বাইরদি ঠিক গর, তুই ভিতর কা ঠিক গরর? ওই ন বুঝে দে, অল্ফ বিদ্যে ভয়ঙ্কর। ঠিক কিনা? ডঁর গরি মাতো না। হাইল্যা গরা বেশ লড়ে, নাটা মানুষ আগে মাতে। ঠিক না বেঠিক? ডঁর গরি মাতো না। দলিল, বিশ্বনবীর রাষ্ট্রপতি, ইবার এন্তেকালর বাদে হযরত আবু বকর রাষ্ট্রপতি, 2 বছর রাষ্ট্রপতি আছিল, ইবার এন্তেকালর বাদে ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু আনহু রাষ্ট্রপতি। ঠিক না? ওমর কা রাষ্ট্রপতি অইলো? ইহুদি বেগ্গুন এক অইয়্যে। ইহুদি বেগ্গুন এক অইয়্যে। ইহুদি অলে চক্রান্ত। হদে ওয়া, মুসা নবী মরি গেইয়্যে, আঁরার ধর্ম বলে বাতেল। ঈসা নবী মারা গেইয়্যে, খ্রিস্টানি ধর্ম বাতেল। তো নবী মারা গেইয়্যে দে, ধর্ম যদি ইন বাতেল অয়, মুহাম্মদ তো মারা গেইয়্যে, আবু বক্কর তো মারা গেইয়্যে, তইলে ইসলাম কিল্লা তাইবো? অবা ইহুদি অল বেগ্গুন এক অ। মদিনায় হামলা করব, মদিনা দখল গরি ফেলাইয়ো। আঁরার নবী মরি গেইয়্যে, আঁরার ধর্ম নাই, তারার নবী তো মরি গেইয়্যে, ইসলাম কিল্লা তাইবো? পাবলিক অলরে হই দিয়্যে, আঁরারে সমর্থন দঅ, মদিনা দখল গরি ভাগ গরি দিয়ুম, ব্যবসাত ন যাইয়ো, চঅরিত ন যাইয়ো, আঁরারে সমর্থন দঅ। এন্ডিল্লা গরিয়েরে চক্রান্ত শুরু গইজ্জে। তুইও খেলিবি ওডা, আঁইও খেইল্লুম। ফাইনাল খেলার মালিক কে? ফাইনাল খেলার মালিক কে? তো ফইল্যা ডাইরেক্ট কেনে ইয়ে গরিবো, ডাইরেক্ট কেনে মদিনাত হামলা গরিবো, উগ্গা রাস্তা বাইর গরন ফরের তো। তই তারা বড় বড় ফণ্ডিত অল জমা গরি চারগো প্রশ্ন ঠিক গইল্লো, ওমরর হাঁছে ফাটাইবার লাই। ইয়ানর জোয়াব দিত ফাইল্লে তোঁয়ারার ধর্ম ভালা, মানি লইয়ুম। জোয়াব দিত ন ফাইল্লে তোরা ভণ্ড, মদিনা দখল গইজ্জুম। এন চারগো সোয়াল, যিয়ানর জোয়াব কোরআনত নাই। ওমরে তো কোরআন জানে দে না। ইয়ানর জোয়াব আছে দে বাইবেলত, তৌরিতত, ইঞ্জিলত, ইন তো ইতারা ন ফরে। অর্থাৎ ঘুরে গেড়াইয়েরে মুসলমানরে আটকাদ্দে। সোয়াল হউয়া। বড় বড় ফণ্ডিত অলে চারগো সোয়াল গইল্লো। ইন ইসলামী সোয়াল নয়। উদ্দেশ্য অইলদে আটকাই ফেলন। ফইল্লা সোয়াল, এন এক্কান জাগা, যেডে সূর্যর আলো একবার গেইয়ে, আগো ন যায়, কিয়ামত ফইজ্জন্ত আর যাইতো ন। একবার সূর্যর আলো গেইয়ে, জাগা ইয়ান হন্নান? তুঁই ওমরে জোয়াব দও। ইবা ইসলামী সোয়াল ন, এন আটকাদ্দে। 2 নম্বর সোয়াল, এন উগ্গুয়া মানুষ যিবা জেলর মাইজ্জে বন্দি, হানাফিনা হাইবো, জিয়াতা থাইবো, নিয়াস ফেলাইত ফাইত্তো ন। নিয়াস ফেলান বাদে জিয়াতা থাইবো, বন্দি ইবা হন? ইবা দেহাই দঅ। ইবা ইসলামী সোয়াল ন, আটকাদ্দে। 3 নম্বর সোয়াল, এন উগ্গুয়া মরা ব্যক্তি কবরর ভুতর দাফন গরা গেইয়ে, বউত দিন বাদে কবরত্তুন জিয়াতা বাইর অইয়ে, ব্যক্তি ইবা হন? তিন। 4 নম্বর, এন দুয়া ভাই, উয়ারে জন্ম অইয়্যিল, এক্কো দিনে জন্ম, এক্কো দিনে তারা মারা গেইয়ে, বয়স সমান অন আছিল দোনো ভাইয়র। একজনর বয়স 100 বছর, আরেকজনর বয়স 200 বছর। এরা দুই ভাই হারা, নাম কি কি, জন্ম হুয়ারে, মৃত্যু হুয়ারে, হায়াতত ব্যবধান কিল্লেই, 100 আর 200 বছর ব্যবধান কিল্লেই? জবাব দঅ। হ সোয়াল? হ সোয়াল? ইহুদি অল বেগ্গুন এক অই মদিনাত হামলা গরিবার লাই ডাইরেক্ট হামলা ন গরের, ইন্দি ন হার, উন্দি হাদ্দে। ওই এলম নাই দে এন্দে হাদ্দে। চারগো সোয়াল লেকিয়েরে, তারার প্রতিনিধি দিয়েরে ফাটাইয়ে। ওমর ফারুক ইন ফরিয়েরে আঁসের। আঁসনর মানি অইলদে, তোরা জোয়াব ইন দিবার লাই, আঁর নান বুড়া মানুষ, ওমর ফারুকত্তে মিন্নত গরা ফরিবো না? বুড়া মাইনষরে হাঁসানি শিকদ্দে না? আঁর হাঁসানি আঁই মরির, তোত্তুন হাঁসানি শিকন ফরিবো না? তোরা বুঝো দে ইনর জোয়াব আঁই দিত ফাইত্তাম ন। ইনর জোয়াব দিবার লাই আঁত্তে মেহনত হষ্ট গরা ফইত্তো ন। আঁর পার্লামেন্টত উগ্গুয়া সদস্য আছে, এমপি আছে, বয়স অইলদে 12 বছর, নাম অইলদে আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা। ইবা আঁরই ছোড মিডে গটগইট্টা। ঠিক না? আঁরই ছোড মিডে গটগইট্টা। আঁত্তে লাগের এই চাইর সোয়ালর জোয়াব দিবার লাই আঁরা তৌরিত ন ফইল্লো, ইঞ্জিল ন ফইল্লো, জবুর ন ফইল্লো, তোরা মনে গরদ্দে জোয়াব দিত ফাইত্তাম ন। বুড়া মানুষ ব্যবহার অন ফইত্তো ন, বুড়া ফোয়ায় জোয়াব দিত ফারিবো আশা গরি। ঠিক কিনা? ডঁর গরি মাতো না। এতে পার্লামেন্টর অধিবেশন বন্ধ। এমপি অল বাড়িত গেইয়ে গই, আব্দুল্লাহ বিন আব্বাসও বাড়িত গেইয়ে গই, ছুট্টি লইয়েরে। আর সবিয়্যু সবি, ওয়ালাউ কানা নবী, গুরা ফোয়া তো গুরা ফোয়া, এডে আইলে ইবা পার্লামেন্টর সদস্য, বাড়িত যাইয়েরে গুরা ফোয়ার লয় মার্বল খেলা হার, গুটি খেলা। ওমর ফারুকে দুয়া মানুষ ফাটাইয়ে। ওবা যাইয়েরে আব্দুল্লাহ বিন আব্বাস, রসুলর চাচার নাম আব্বাস। এই চাচার ঘরত রসুলর চাচতো ভাই আব্দুল্লাহ। হদে ইবারে ডাকি লই আইয়ো। দুইজন যাইয়েরে হইয়ে দে, রাষ্ট্রপতি খলিফাতুল মুসলিমিন ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু আঁরারে ফাটাইয়ে তোঁয়ারে ডাকি নিবার লাই। হর পার্লামেন্ট বন্ধ, ছুট্টি দিয়ে, ছুট্টি লই আইলাম, আবার ডাহেদ্দে কিল্লাই? হদে ইন আঁরা হইত ন ফারি। হদে তোঁয়ারা হইত ন ফাইল্লে আঁই টের ফাই। কি? এলমর হনে ফেঁচ বাইজ্জে দে অইবো। হানাফিনা আইলে তোরা, গরু দর আইলে তোরা। এলমর ফেঁচ বাজিলে আঁরে লাইবো। ঠিক কিনা? ডঁর গরি মাতো না। একজনে হয় দে, আঁই এত এত তরমুজ হাই দি, এত এত হাট্টল হাই দি, আঁই ধান মরিচরে ডরাই দি না, এট্টা দে, অত্তরে হাইয়ুম। এট্টা ন উডা, বাতি মিক্কা উগ্গা হঅর দে, লুঙ্গি খুলি দুঁর মারিবি দি। ঠিক কিনা ডঁর গরি মাতো না? আল্লাহ জাল ন দিতো লাইলে তরমুজরেও ন দে, হাট্টলরেও ন দে। জাল দিতো লাইলে ধান মরিচর তুর, ইবারে এন জাল দিবো দে, বেখোয়াইশে হঁর মারিবি, লুঙ্গি খুলি ফাল মারিবি। ঠিক কিনা ডঁর গরি মাতো? আল্লাহ এলম দিতো লাইলে 12 বছইজ্জা ফোয়ারেও দিত ফারে না ন ফারে? এলম দের কা? ইয়ান এক্কানা হুনিল। ঘটনা বেশি লাম্বা হতা। কি হইতাম? এলম দের কা? আব্দুল্লাহ বিন আব্বাসর বয়স যেত্তে 8 বছর। ক বছর? মনর আশা, রসুলর খেদমত গরিবো, হাদিয়া দিবো। গুরা ফোয়ার জেবত ফইসা নাই, হাদিয়া হত্তুন দিবো? তবে অসাধ্যরে সাধ্য গরইন্না, অসম্ভবরে সম্ভব গরইন্না, আশাহীতের আশা ফুরন গরইন্না কে? আর একদিন আঁর নবী বাথরুমত গেইয়ে, টাট্টিহানাত গেইয়ে। আব্দুল্লাহ বিন আব্বাসে হয় দে, টিঁয়া নাই, হাদিয়া দিত ন ফারি, তো গরিবর গরিবানা, লবণ দি চিনি ফানা। আজিয়া কিছু খেদমত গরিয়ে না, এক বদনা ফানি দিয়ে না। হুজুর তো বাথরুমত গেইয়ে। এক বদনা ফানি লইয়ে দে, মুখে মুখে ন লয়। হুজুর এনগরি ধইল্লে হুত্তাত ফানি গরিবো। আবার ফানি আধা ফেডি ন লয়, খরচত হম অইবো। গলায় গলায় ফানি এক মাপ। আবার টাট্টিহানার ঢাকে নিয়েরে বদনা ন রাখে, রসুলত্তু শরম লাইবো। বেশি দূরে ন রাখে, নিয়েলিয়েরে আঁড়ন গরিবো। মাফর জাগাত মধ্যস্থলে রাইক্কে। জাগাও মাফর, ফানিও মাফর। আইয়েরে লুয়াই রইয়ে গাছ উগ্গোর আঁর ধরি। আঁরা তো কিছু খেদমত গরিবার আগে ফটো তুলি ফেলাই। আঁরা মহব্বত আলী ন, নামর মহব্বত আলী। আঁরার আসল নাম অইলদে মতলব আলী। ঠিক কিনা ডঁর গরি মাতো না? আঁরা মহব্বত আলী না মতলব আলী? এতল্লাই ফটো আগে। আব্দুল্লাহ বিন আব্বাসে এক বদনা খেদমত গরি আইয়েরে লুয়াই গেইয়ে গাছর আঁর ধরি। আঁর রসুল বাইর অইয়েরে ফানির মাপ দেখি, জাগার মাপ দেখি, রসুলে টের ফাইয়ে, ইবা বাস্তব আশেকে নবী। ঠিক না? বাস্তব আশেকে নবী। আঁর নবী টের কেন ফাইয়ে দে? আঁর নবী আগল দি টেরা বুঝে, সিনা চোগর আঁশি বুঝে, ফিঁডের ফেট হঁরি বুঝে, গোটা দুনিয়ার আকল বেয়াগ্গিন অত্তর গরো, নবীর এক দাঁতর আকল হবে না। ঠিক কিনা ডঁর গরি মাতো না? নবী এক বদনা ফানি খরচ গরি আইয়েরে ডাক দিয়ে, "মান ওয়াদাআ হাযাল ইবরিক?" এই এক বদনা ফানি হনে রাইক্কে? উবে লুয়াই রইয়ে। আবার ডাক দিয়ে, লুয়াই রইয়ে। আবার ডাক দিয়ে। ইবা হয় দে দুইবার ন হই, সামান্য খেদমত, আল্লায় দেইক্কে, আঁই জানি, হইতাম কা, দুইবার ন মাতি, তিনবারও তো যদি ন মাতি, তইলে তো বেয়াদবি অইবো, বদদোয়া লাগিবো। এতল্লাই বাধ্য অইয়েরে, "ওয়াদাআতু আনা ইয়া রাসূলাল্লাহ।" ও আল্লার নবী, গরিবর গরিবানা, লবণ দি চিনি ফানা, এক বদনা ফানি দি আঁই খেদমত গইজ্জি। রসুলে সাথে সাথে আর কিছু ন গরে, ওস্তাদর দোয়া লাইবো। উদা মেধা শক্তি ভালা অইলে, জেহেন শক্তি ভালা অইলে ন অইবো। উদা কি হয় দে, মেহনত গইল্লে ন অইবো, ওস্তাদর দোয়া লাইবো। এই নবী দোয়া গরের, দোয়া ইবা ফরি দিবা। বুখারী শরীফত আছে, ফরো, আল্লাহুম্মা আল্লিমহুল কিতাবা ওয়াল হিকমাতা। ইবার অর্থ অইলদে, আয় আল্লাহ, আঁর চাচতো ভাই, বাস্তব আশেকে নবী, এক বদনা ফানি দি খেদমত গইজ্জে। আঁই তো বদলা দিয়ইন্না ন, মালিক তো তুঁই। আঁই দোয়া গরিদ্দে, ভিক্ষা চাইদ্দে। আঁর চাচতো ভাইয়রে কোরআনর এলম, হাদিসর এলম দান গরি দঅ। আমিন কঅ। নবীর দোয়া কবুল অইবো না ন অইবো? ওস্তাদর দোয়া কবুল অইবো না ন অইবো? হন ডইল্যা কবুল অইয়ে দে? আজিয়া 1447 বছর। 1447 বছর, কোটি কোটি মুফাসসিরে কোরআন দুনিয়াত গেইয়্যে, বেগ্গুনরে অত্তর গরি এক ফাল্লাত গরো, আব্দুল্লাহ বিন আব্বাসর এক দাঁতের এলম হবে না। ওই নবীর দোয়া কবুল অইয়্যে দে। ঠিক কি না? ডঁর গরি মাতো না। এতল্লাই আব্দুল্লাহ বিন আব্বাসর উপাধি, লকব, রাসুল মুফাসসিরিন, রইসুল মুফাসসিরিন, আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহু। হষ্ট লার না? হষ্ট লার না? আই গেইয়্যে হযরত আব্দুল্লাহ বিন আব্বাস ওমরর দরবারত। ওমরে হঅদ্দে, বা, ইহুদি অক্কলে চক্রান্ত গরের, মদিনা বলে দহল গরিবো, চারগো সোয়াল দি আটকাইতো চার। এডে পার্লামেন্টত যারা আছি বয়সে বড় দে, হানাত ফেট ডঁর দে, এলমত বড় নয় বা। আঁত্তু উগ্গো ধান ন মরিল লাগের, নবীর দোয়া তোল্লাই লাইগ্যে দে, ইয়েনর জোয়াব আশা গরি দে তুঁই ফারিবা। এক্কা চঅ তো। আব্দুল্লাহ বিন আব্বাস ইন ফরি টরি চাইয়েরে, চাইরো সোয়ালর বাদে সামান্য জাগা হাইল্যা আছে হাগজত, এডে লেহা টেহা নাই। হঅদ্দে, চাইরো সোয়ালর জোয়াব আলাদা হাগজত গরি দিয়ুম, না হাইল্যা জাগা ইয়ানত লেইক্কুম? হঅদ্দে, হাইল্যা জাগা ইয়ানত আঁডিবো না, এত্তুর আন্দাজ জাগা। হঅদ্দে, জোয়াব আঁডিয়েরে, আঁর দস্তখত আঁডিবো, অনর সিল মোহর আঁডিবো। ইবার নাম এলম। ঠিক কি না? ডঁর গরি মাতো না। ইবার নাম এলম। আর আঁরা অইলাম দে অল্প বিদ্যা ভয়ঙ্কর। হাইল্যা গরা বেশ গরে, ফডর ফডর বেশ গরে। এলম হারে হয় চিনি ল। বাস্তব ডাক্তর, 5 টিঁয়ার ট্যাবলেট। বাটফার ডাক্তরির নামে 3.5 কিলোমিটার সিঁড়ি। ঠিক না বেঠিক? ডঁর গরি মাতো। আল্লাহ সত্যিকারের এলম যিবা হয়, এই দেশর মানুষ বেগ্গুনরে আল্লাহ দান গরক, আমিন। দুনিয়ার যত নিয়ামত আছে, সবচাইতে বড় নিয়ামত এলম। সবচাইতে বড় নিয়ামত। আরে নেতা বড় না নীতি বড়? নীতি ন বুঝো? নীতি। নীতি। নেতা বড় না নীতি বড়? নীতি ভালা তাইলে নেতার বেরাম অইলে বেগ্গুনে চাইতো আইবো। নীতি হারাপ, কেনে নেতা অই গেইয়্যে দে, হদিন বাদে কেঁতার তলে যাইবো। ঠিক কি না? ডঁর গরি মাতো না। নেতা বড় না নীতি বড়? নীতি বড়। আব্দুল্লাহ বিন আব্বাসে চাইরো সোয়ালর জোয়াব দি, দস্তখত দিয়ে, ওমর ফারুকে সিল গরি দিয়ে, গেইয়্যে জোয়াব। যঅনর বাদে আন্দোলন শুরু অইয়্যে, বেগ্গুন আমাত অই গেইয়্যে, ফণ্ডিত বেগ্গুন। আন্দোলন শুরু অইয়্যে, তোঁয়ারা আঁরারে চঅরিত যাইতাম ন দঅ, দোয়ান গইত্তাম ন দঅ, চাষ গইত্তাম ন দঅ, মদিনা দহল গরিবা হইলা, ইয়েনর জোয়াব দিত ফাইত্তো ন হইলা, ইয়া তো দেহা যার দে, এডে গুরা ফোয়ায় জোয়াব দি ফেলাইয়্যে, গুরা ফোয়ার মতো তোরা বেগ্গুন ভাগি গেইয়্যস গই। ঠিক কি না? ডঁর গরি মাতো না। বুড়া মানুষ হবো, এডে ব্যবহার অন ন ফরে। বুঝা যার, আল্লায় নবুয়তি বন্ধ গরি দিয়ে দে। আর নবী অইবার যোগ্যতা ইসলামত এহন আছে। ঠিক কি না? ডঁর গরি মাতো না। ডিগ্রি আল্লায় বন্ধ গরি দিয়ে দে। এই হারামজাদা নেতা অল, আঁরার গেয়া কিল্লা বন্ধ গইল্লি, আঁরার বেতন দে, এতদিনর ক্ষতিপূরণ দে। নেতা বেগ্গুন কেতাবতর গইল্লে গই। এই সুযোগত দলে দলে আইয়েরে ওমর ফারুকর দরবারত হাতে হাত দিয়েরে, এন্ডিল্লা কি হয় দে, রুমালর লাইন দিয়েরে, বেগ্গুনে কি ফরের ফর, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মদিনা দখল গরইন্না, মক্কা দখল গরইন্না, ইসলাম জ্বালাই ফেলাইন্না, এইনর মোকাবেলা আমল দিয়েরে নয়, এলম দিয়েরে। ঠিক কি না? ডঁর গরি মাতো না। বলো তো, চাইরো জোয়াব ফেন এক্কানা উনাই দেও না। আঁর তো তার টাইম নেই। আঁর তো অইন্য প্রোগ্রাম আছে। ন ফারির। আঁর লাই দোয়া গরিস, আঁই গুনাগার। আল্লায় তোরারে এই মাদ্রাসার যেট্টা ছাত্র আছস, ফত্যেক জনরে ইমাম গজালির মতো হওয়ার তৌফিক দান গরক। ফটিয়ার বুখারী সাবর মতো হওয়ার তৌফিক দান গরক। শাইখুল ইসলাম আল্লামা আহমদ শফির মতো হওয়ার তৌফিক দান গরক। শাইখুল ইসলাম হাবিবুল্লাহ কুরাইশির মতো হওয়ার তৌফিক দান গরক। নীলর সদর সাবর মতো হওয়ার তৌফিক দান গরক। আর কি হইতাম, হাফিজ হুজুরর মতো হওয়ার তৌফিক দান গরক। আঁরা খুঁজি ন জানি দি, আল্লার তো অভাব নাই। এন এক্কান জাগা, যে জাগাত সূর্যর আলো একবার গেইয়ে, আর ন যায়, যাইতো ন, জাগা ইয়ান হন্নান? আব্দুল্লাহ বিন আব্বাসে জোয়াব দের, ইবা অইলদে নীল সমুদ্রর তলা। নীল সমুদ্রর তলা। এডে সূর্য একবার গেইয়ে গা, হজন ফইজ্জে দে। মুসা আলাইহিস সালাম ফেরাউনর দেশত, মুসা আলাইহিস সালাম ফেরাউনর দেশত 6,70,000। ইতারা ইমানদার। হ লক্ষ? 6,70,000। এইনরে জুলুম গরের, মুসলমান গইয়ে ফেরাউনে, সরকারি চঅরি ন দের, জেলত ঢুকাই দের, মিথ্যে মামলা দের। মুসা আলাইহিস সালাম আল্লাহর হাছে দোয়া গইজ্জে, "ও আল্লাহ, আঁর হন আশ্রয় দঅ।" আল্লাহ পাকে হঅদে, তুঁই রাইতর অন্ধকারে বাইর অ, বেগ্গুন লইয়েরে বাইর অ। হনকিয়ায় ন জানে মতো বাইর অ। বাইর অইবা দে তুঁই, ব্যবস্থা আঁই গইজ্জুম। ইন লাম্বা ঘটনা। হযরত মুসা আলাইহিস সালাম 6,70,000 বনি ইসরাইল লই গোফনে গোফনে মিটিং গরি, মিসরর দেশ তিয়াগ গরি, ফেরাউনর দেশ তিয়াগ গরি রওয়ানা অই গেইয়ে। সামনে যাইতে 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 দেহের দে নীল সমুদ্র। নীল সমুদ্র বেশি গভীর সমুদ্র। আল্লাহর হাছে হাত তুইল্লে, "ও আল্লাহ, ইতে জুলুম গরের দে, এই জুলুমত বাঁইচতে বাঁইচতে, মইত্তে মইত্তে আরো 50 বছর থাইকতাম। তুই হইয়্যে দে রাতি আইস্যি, 6,70,000, এডে মাইয়াফোয়া মরদফোয়া আছে, জোয়ান বুড়ো আছে, গুড়োফোয়া আছে, বেড়াইম্মা আছে, এ সমুদ্রত লামিলে তো বিসমিল্লাহ ছাড়া দিয়া মরন ফরিবো। ও খোদা, এডে তাইলে তো আর কিছুদিন বাঁইচতাম, এডে কিল্লাই লই আইস্যো দে?" আল্লাহ হঅদে, এত লাম্বা হাম কা হঅ? আঁই আতি জুরি, হাঁচি জুরি ন জানির দিনে, তোঁয়ার ডেন আতত ইবা কি? হঅদে লাডি। হঅ নীল সমুদ্রত ফেলাও লাডি ইবা। ফেলন নান তোঁয়ার হাম, বারুয়া রাস্তা গরি দিয়ন নান আঁই খোদার কুদরতি হাম। ঠিক কিনা? ডঁর গরি মাতো না। মুসা আলাইহিস সালাম লাডি ফেলাইয়্যে, বারুয়া রাস্তা অইয়্যে। কিয়া? ইয়াকুব আলাইহিস সালামর ফোয়া 12উয়া, 12উয়ার আওলাদ বেগ্গুন বনি ইসরাইল। এক এক ফোয়ার আওলাদ এক এক রোডে যাবে। নীল সমুদ্রত বারুয়া রোড, এন্ডিল্লা রোড পৃথিবীত কেয়াই গরন দূরর হতা ন দেখো। ইবাও ফানির লেভেল, ইবাও ফানির লেভেল, মইধ্যেদি রোড। ফানির লেভেল কেয়াই গরি ন ফারে, এনে চিল্লে ফেলাই জানে দে, ফানির লেভেল। এইল্লা বারুয়া রোড, 12 ভাইয়র আওলাদ যাইবো। ইয়ার বাদে নিচে দিয়েরে মেডি তো একবারে নরম। সূর্যরে আল্লাহ ডাক দিয়ে, "সূর্য, যাও। যাইয়েরে ভালা মতো তাপ দিয়েরে রোড একবারে ফাক্কা গরি দঅ।" ইন্দি ফানির লেভেল, দুই ডাগদি রোড ফাক্কা। আল্লাহ ফারে না ন ফারে? বেশি যেত্তে নাকি রোড বাল্লো মিক্কর, আল্লাহ হঅদে বেশি বালু ন গরিস, হষ্ট ফাইবো। বেশি নরম ন থাক, গাইর হাইবো, মধ্যস্থলে থাক। এই সূর্যরে একবার যন ফইজ্জে দে, আল্লাহ অর্ডার দিয়ে দে। এন্ডিল্লা ঘটনা আগেও ন অয়, কিয়ামত পর্যন্ত আর হবে না। সূর্যত্তু আর যা ফইত্তো ন। ঠিক কিনা? ডঁর গরি মাতো না। উন্দি ফেরাউনে গোয়েন্দা দিয়েরে খবর লর, দেহা যার দে কর্মশালী অলর এলাকা হাইল্যা, উগ্গুয়া কাম্য নাই। গোয়েন্দা অলে আইয়েরে খবর হইয়্যে, মুসা নবীয়ে ফাটি বেগ্গুন লই গেইয়ে গই দে। ফেরাউনে আর দের ন গরে, 70,000 লস্কর লই, হেভি অস্ত্র লই, বড় বড় ঘোড়ার উঅর সওয়ার অই, 70,000 লস্করে যাদ্দে 6,70,000রে মারিবেল্লাই। আর ইন তো নিরস্ত্র, অস্ত্র নাই, ইতে তো অস্ত্র আছে। যা। ইন্দি সমুদ্রত লামিয়েরে মুসা আলাইহিস সালাম 6,70,000 লই উন্দি উডিবার টাইম I গেইয়ে। উডিবার টাইম। ইন্দি I গেইয়ে দে আঁর বদ্দা। ইতার নাম কি দি? ফেরাউনে। ইতে বলে ঘোড়ার উঅর সওয়ার অই জাতির উদ্দেশ্যে ভাষণ দে। দেখো, আমাকে অনেকে খোদা মানতে চায় না, অথচ আনা রব্বুকুমুল আ'লা, আমি তোমাদের বড় খোদা। এটা অনেকে বিশ্বাস করে না। আমি যদি বাস্তব খোদা না হয়ে থাকি, তাহলে 12টা রোড কিভাবে করলাম? গইজ্জে দে হনে কাল্লাই, ফুডলি মারের দে হনে কাল্লাই। ঠিক না বেঠিক? ডঁর গরি মাতো না। এন্ডিল্লা হারামজাদা হট্টাইও আছে না নাই? ন মাতর কা? ভাষণ টাষণ দিয়ে, ইয়ার বাদে গাধারে হয় দে লাম। গাধা হয় দে, আঁই গাধা অইলেও তোর নান গাধা ন। ইবার রোড ফাক্কা অইলেও বউত নিচে। তই তন্নান গোর উগ্গা ফিডুত লই যুদি আঁই এডে লামি, আঁর আঁডু ভাঁই ন যাইবো না? ঠিক না বেঠিক? গাধারে হয় দে লাম, এডুরু শরীর অইয়ে দে ইতে বর খোদা। গাধা হয় দে, আঁই গাধা অইলেও তন্নান গাধা ন। এতর খোদা উগ্গা লইয়েরে আঁই লামিলি, আঁর আঁডু ইবা তো কেয়ামতর ফদর অইবো। ঠিক কি না? ডঁর গরি মাতো না। আল্লাহ হয় দে, এদ্দুরত্তুন ইতারে ফিরত দিতাম। আল্লাহ হয় দে, আঁর লই বেয়াদবি গরিবি, আঁই আখেরাতত সাজা দিয়ুম দে। আঁর আল্লাহওয়ালা যিয়ুন ইমানদার বন্দা, ইয়ুনর লই যার গই গরিবি, এই দুনিয়াতেই ফিডিয়া। ঠিক কি না? ডঁর গরি মাতো না। এতদিন বর খোদা দাবি গইজ্জিলি, আঁই সাজা দিতাম দে অই কুলে। আজি ইমানদার মারি ফেলাই আইস্যোস, ইয়ুত্তুন ফিরি যাতি। আল্লাহ ফিরত দিতো ন, গাধায় লাইমতো ন চার। আল্লাহ জিবরিলরে হই দিয়ে, এই জিবরিল, উগ্গা গাধি লইয়েরে যাও, নীল সমুদ্রর তলাত গাধি লইয়েরে যাও। তোঁয়ার গাধি দেইয়েরে গাধা ইবা ফেরেমত ফরিবো। ঠিক না বেঠিক? আশেক অই যাইবো গই। গাধির ফেরেমে গাধায় ফাল দিবো, এডে বর খোদা থাইবো। ইয়ার বাদে যাইতে যাইতে আধা ফঁতত যাইবো, আল্লায় ফানির অর্ডার দিবো দে। এই ফানি লাগি যাও, তোঁয়ারারে রাস্তা গইজ্জিলাম দে খাঁটি বান্দার লাই, এইয়ুন বাইর অইয়ে। যেইয়ুন আছে, এইয়ুন অইলদে বেঈমান, ইমানদারের দুশমন। ফানি লাগি যাও। এন ভাবে যেত্তে ফানি লাগি গিয়ে, ফেরইন্নে বলে, লস্কর যেত্তা আছে, গাধা যেত্তা আছে, বেগ্গুন মারা গিয়ে, ফেরইন্নে মারা ন যায়। হায়াত মউতর মালিক কে? হায়াত মউতর মালিক কে? আরগুন মরের, ইতে ন মরের কা? আল্লাহ ফরীক্ষা গরের দে। ঠেলার নাম বাবাজি, ইতে বলে হয় দে, آمنا برب موسى وهارون, কোরআনর আয়াত। ও আল্লাহ, মুসা মার্কা খোদা, হারুন মার্কা খোদা, ইবার উঅরে ইমান আনিদ্দি। ইবা কি বাস্তব ইমান না ফিডে হাইয়া ইমান? ন মাতের কা? পুলিশে যেত্তে আসামি মারে, আসামি হয় দে, "আব্বু, আব্বু, আব্বু, ওবা, ওবা, ওবা।" পুলিশে অফুত, অফুত কয় না? অফুত, অফুত কয় না? পুলিশে জানে দে ইবা মহব্বত আলী না, মতলব আলী। ইতে ফিডের কারণে বা বা গরের দে। সুযোগ ফাইলে বিসমিল্লাহ ছাড়া মারি দিবো দে আঁরে। ঠিক কি না? ডঁর গরি মাতো না। পুলিশে বুঝে, আল্লাহ ন বুঝে না? ঠিক না বেঠিক? ডঁর গরি মাতো না। ইতে হয় দে, آمنا برب موسى وهارون। আঁই হারুন মার্কা, মুসা মার্কা খোদার উঅরে ইমান আন্নি দি। এন যেত্তে নাকি হইয়ে, আল্লাহ হয় দে, আঁর বন্দা ন কুলর দে ন, তোর নান হারামজাদা উগ্গুয়ারে বন্দা বানাইতাম। নীল সমুদ্রর ফানি হাইয়েরে ফেরইন্না মরা, 70,000 লস্কর মরা। এন এক্কান জাগা, সূর্যর আলো একবার গেইয়ে, আগে ন যায়, আর যাইতো ন। মুসা নবীরে বাঁচাইবার লাই, 6,70,000 ইমানদার বাঁচাইবার লাই, সূর্যর আলো আল্লাহ একবার দিয়ে, নীল সমুদ্রর তলা। ঠিক কি না? ডঁর গরি মাতো না। আরো তিন্না জোয়াব রই গেইয়ে, ইন থাহক। ইন ন থাইলে আইদ্দে বছর আঁরে দঅত দিতো ন। আঁর কেয়ামতর ফদর অইবো, ও সার নরম গরিবো। তাইলে ওয়াইজ আঁই গোড়া গরি ন ফেলাই, এক্কানা গরি বাজাই রাখি আঁই।